제 생각에 세상에서 가장 멋있는 새는 단연 이분인 것 같은데, 미국 때문에라도 생김새는 많이 알고 계셨겠지만 이름은 흰머리 수리입니다. 근데 이분들 생김새만 멋진 게 아니라 진짜 하나부터 열까지 전부 멋있는 게, 일단 날개를 다 펼치면 무려 2.4m나 돼서 하늘에서 날아다니면 이분들만 보일 정도로 커가지고 엄청 위험이 있는데, 게다가 이분들 미국 내에서도 맹수들 다 포함해도 천적이 없을 정도로 싸움 일장인데다가 평균적으로 야생에서는 20년 정도 살고 보호를 받는다 하면 30년까지도 산다는데, 맹금류 중에서는 단연 오래 사는 편이고 일반적인 새들 중에서도 장수하는 종인데다가 진짜 낭만 있는 게 뭐냐면 평생을 한 짝하고만 살아간다고 하는데, 다른 동물들과 비교하면 생각보다 긴 세월인 이 30년을 사는 동안 같은 짝과 같은 하늘을 날고 같은 땅에서 매일을 함께하는 거죠. 너무 낭만 있지 않나요? 왜 미국이 국조로 정했는지 잘 알 것 같습니다.